ఓకే. సో ఈరోజు మన టాపిక్ వచ్చేసి లైట్నింగ్ కాంపౌండ్స్ని డిజైన్ చేయడం ఎలా, ఆ తర్వాత వాటిలో ఉన్న బెస్ట్ ప్రాక్టీసెస్ ఎలా ఉంటాయి అని చెప్పేసి చూడాలి. సో దానికంటే ముందు దీనికి అవసరమయ్యే కాన్సెప్ట్ వచ్చేసి డిటిఓ అనే కాన్సెప్ట్ అర్థం కావాలి. సో డిటిఓ అనే కాన్సెప్ట్ ఏంటి, దాన్ని ఫుల్ ఫామ్లో ఎలా పిలుస్తారంటే డేటా ట్రాన్స్ఫర్ ఆబ్జెక్ట్ అనేసి పిలుస్తారు. సో అది ఎలా ఉంటుంది అంటే సేమ్ మన వ్రాపర్ క్లాస్ ఎలా ఉంటుందో ఈ డిటిఓ కూడా అలానే ఉంటుంది. సో ఇప్పుడు డిటిఓ అంటే ఎవరికైనా డౌట్ ఉందో ఆల్మోస్ట్ అందరికీ అర్థమైందో. సో వ్రాపర్ క్లాస్లో కానీ డిటిఓ అనే దాంట్లో కానీ ఎవరికైనా ఏమన్నా డౌట్ ఉందా? నీకు వ్రాపర్ క్లాస్ అంటే తెలుసు? ఓకే. సో ఇప్పుడు దీని మెయిన్ పర్పస్ వచ్చేసి ఎగ్జాంపుల్ చెప్పు సుబ్బు. ఓకేనా. సో ఇప్పుడు మనము ఏదైనా క్లాస్ని డిఫైన్ చేసేటప్పుడు పబ్లిక్ క్లాస్ నేమ్ అనేసి డిఫైన్ చేస్తాం. సో ఇప్పుడు ఇది ఎలా ఉంటుందంటే మెయిన్ క్లాస్ అనే నీడ్ ఎలా వచ్చింది అంటే, సో మనం ఫస్ట్ క్లాస్లో చూసినది. సో ఫస్ట్లో వేరియబుల్స్ అనేవి వచ్చేవి. సో ఈ వేరియబుల్స్ ఎలా ఉండేవంటే స్ట్రింగ్, ఇంటీజర్, డేట్, సో ఇలా ఉండేవి. వీటి యొక్క మెయిన్ పర్పస్ వచ్చేసి ఒక్కొక్క డేటా టైప్ వాల్యూని స్టోర్ చేసుకోవడం. సో ఇది ఒకటే స్టోర్ చేసుకుంటుంది. ఆ తర్వాత కలెక్షన్స్ అనేవి వచ్చినాయి. ఇవేం చేస్తాయంటే మనం ఒక్కొక్కటి స్టోర్ చేసుకుంటే కనుక మన బిజినెస్ నీడ్ అనేది ఫుల్ఫిల్ అవ్వలేదు. ఆ తర్వాత కలెక్షన్స్ ఏం చేస్తుందంటే మల్టిపుల్ వాల్యూస్ని స్టోర్ చేసుకునేదానికి వచ్చినాయి ఆఫ్ సేమ్ డేటా టైప్. సో నెక్స్ట్ ఏం వచ్చిందంటే ఒక ఇంటీజర్ని, ఒక స్ట్రింగ్ని కానీ, ఒక మెథడ్ని కానీ ఇట్లా డిఫరెంట్ కాంబినేషన్లో స్టోర్ చేసుకోవాల్సిన నీడ్ వచ్చింది. సో ఇప్పుడు ఫర్ ఎగ్జాంపుల్ మనం అన్ని స్ట్రింగ్స్ని స్టోర్ చేసుకోవాలంటే లిస్ట్ ఆఫ్ స్ట్రింగ్స్ ఉంది, ఒక స్ట్రింగ్ని స్టోర్ చేసుకోవాలంటే లిస్ట్ ఆఫ్ జస్ట్ నార్మల్ స్ట్రింగ్ ఉంది. సో ఇప్పుడు మన నీడ్ ఏంటంటే సో లిస్ట్ ఆఫ్ ఇంటీజర్స్ని, లిస్ట్ ఆఫ్ స్ట్రింగ్స్ని ఒకే దాంట్లో స్టోర్ చేసుకోవాలి. సో అప్పుడు మనకి ఎలా చేయాలంటే లిస్ట్ ఆఫ్ స్ట్రింగ్కి ఒక వేరియబుల్, ఆ తర్వాత లిస్ట్ ఆఫ్ ఇంటీజర్కి ఒక వేరియబుల్. సో ఇప్పుడు దీన్ని ఒకే దాంట్లో స్టోర్ చేసుకోవాలంటే అంటే ఈ రెండు ప్రాపర్టీస్ కూడా మనం ఒకే దాంట్లో స్టోర్ చేసుకోవాలంటే దానికి నార్మల్ వేరియబుల్ ఏది సపోర్ట్ చేయదు. దానికోసం మనం ఏం చేస్తున్నామంటే ఈ క్లాస్ అనే కాన్సెప్ట్ తీసుకొచ్చున్నారు. సో ఇప్పుడు ఏమవుతుందంటే ఈ క్లాస్ అనేదాన్ని మనం డిక్లేర్ చేసుకొని సో ఇంతకుముందు మనం ఒక వేరియబుల్ డిక్లేర్ చేసినప్పుడు స్ట్రింగ్ వేరియబుల్ నేమ్ అని ఇచ్చేవాళ్ళం. సో ఇప్పుడు ఏమైందంటే ఈ క్లాస్ అనే కాన్సెప్ట్ వచ్చిన తర్వాత మనకి ఏ డేటా టైప్ అంటే ఏ స్ట్రక్చర్లో మనం డేటాని స్టోర్ చేసుకోవాలనేది వాళ్ళు గెస్ చేయలేరు. సో అందుకని చెప్పేసి ఒక్కొక్క దానికి ఒక్కొక్క డేటా టైప్ ఇవ్వడం కష్టం కాబట్టి మనకు క్లాస్ అనేసి ఒక కస్టమ్ కంట్రోల్ అనేసి మనకి ఇచ్చేస్తున్నారు. సో ఇప్పుడు ఏం చేయాల్సి అంటే మనకి ఏ ఫార్మాట్లో డేటా కావాలో, ఏ ఫార్మాట్లో దాని యొక్క ప్రాపర్టీస్ని డిజైన్ చేసుకోవాలో సో ఆ ఫీజిబిలిటీ అనేసి మనకు వచ్చింది. సో ఇప్పుడు ఈ క్లాస్ యొక్క మెయిన్ పర్పస్ వచ్చేసి ఒక స్ట్రక్చర్ క్రియేట్ చేయడం. సో మనకి ఏ ఫార్మాట్లో కావాలంటే ఆ ఫార్మాట్లో దాన్ని క్రియేట్ చేస్తాము. సో నెక్స్ట్ ఏం చేస్తామంటే దానికి కావాల్సిన డేటాని సో ఇప్పుడు మనకి దీనికి లిస్ట్ ఆఫ్ స్ట్రింగ్స్ ఇచ్చేస్తాం. సో ఇక్కడ ఉన్న ఒక వేరియబుల్ నేమ్ తీసుకొని సో ఇప్పుడు ఏమైందంటే ఇది మనం దీన్ని మన క్లాస్ అంటాం. ది మెయిన్ పర్పస్ డిఫరెంట్ ప్రాపర్టీస్ని స్టోర్ చేసుకోవడం. సో సేమ్ ఇంచుమించు వ్రాపర్ క్లాస్ కూడా అంతే. ఇది మనకి బేసిక్గా ఎందుకు యూజ్ అవుతుంది అంటే మనం ఫస్ట్ సేల్స్ ఫోర్స్లో చెప్పే ఎగ్జాంపుల్ వచ్చేసి నాకు అకౌంట్ కావాలి, ఆ అకౌంట్ తర్వాత ఒక చెక్ బాక్స్ కావాలి. సో ఇవి రెండుని ఒకే దాంట్లో డిస్ప్లే చేయాలంటే అది పాసిబుల్ కాదు. సో ఆ అకౌంట్ని చెక్ చేసామా, అన్చెక్ చేసామా అనే కండిషన్స్ని డిస్ప్లే చేయాలంటే పాసిబుల్ కాదు. సో అందుకని దీనికి ఎలా చేస్తారు అంటే అకౌంట్ ఏసీసీ అని ఒక వేరియబుల్,
బూలియన్ చెక్డ్ అనేసి ఒక వేరియబుల్. సో ర్యాపర్ క్లాస్లో మనం తీసుకున్న ఫస్ట్ ఎగ్జాంపుల్, ఇప్పుడు మనం రిటర్న్ చేయాల్సిన వాల్యూ వచ్చేసి స్టాండర్డ్ అకౌంట్ ప్లస్ అది చెక్ చేస్తున్నామా లేదా అనేసి. సో ఇప్పుడు దీనికి ఏమవుతుందంటే, దీంతో ఒక ఆబ్జెక్ట్ని రిటర్న్ చేసినప్పుడు క్లాస్ నేమ్, ఆబ్జెక్ట్ నేమ్, న్యూ క్లాస్ నేమ్. సో ఇప్పుడు దీనికి ఏం చేస్తామంటే, ఆబ్జెక్ట్ నేమ్ డాట్ ఏసీసీ ఈక్వల్ టు, సో ఇక్కడ సమ్ అకౌంట్ డేటా ఏదైనా ఉంటే అకౌంట్ డేటా అనేది ఇస్తాం సింగిల్ అకౌంట్కి. సో నెక్స్ట్ ఏం చేస్తామంటే, ఆబ్జెక్ట్ నేమ్ డాట్ చెక్ ట్రూ. సో ఇప్పుడు ఫైనల్గా దీన్ని ఎక్కడైనా ఏదైనా రిటర్న్ చేసేటప్పుడు రిటర్న్ ఆబ్జెక్ట్ నేమ్. సో ఇప్పుడు మనకి దీంట్లో ఏమొస్తుందంటే, మోర్ దెన్ వన్ డేటా టైప్ ఆ వాల్యూస్ను మనం స్టోర్ చేసుకోవాలంటే మన క్లాస్ అనే దాన్ని డిఫైన్ చేసుకొని ఆ క్లాస్ ద్వారా మనకు కావాల్సిన ఫంక్షనాలిటీస్ అనేది మనం చేస్తాం. సో దీన్ని షార్ట్ ఫామ్గా మన సేల్స్ ఫోర్స్లో ఏమని పిలుస్తారంటే, ఈ ర్యాపర్ క్లాస్ని D2O అనేసి పిలుస్తున్నారు. D2O అంటే డేటా ట్రాన్స్ఫర్ ఆబ్జెక్ట్ అనేసి. ఆ యొక్క క్లాస్ ద్వారా ఈ క్లాస్ కి కాల్ చేసుకోవచ్చు. సో అది అలా కూడా చేసుకోవచ్చు కదా. ఇన్నర్ క్లాస్ అవసరం లేదు, సెపరేట్ గా డిక్లేర్ చేస్తే దాని కూడా ర్యాపర్ క్లాస్, ఆ క్లాస్ కి కాల్ చేసి ర్యాపర్ క్లాస్. సో ఈ ర్యాపర్ క్లాస్ అనేసి వీళ్ళు ఎందుకు పెట్టినారంటే, ర్యాపింగ్ ఆఫ్ డేటా అనేసి, అంటే మోర్ దెన్ వన్ డేటా టైప్ తీసుకురావడానికి డేటా అని పెట్టేస్తున్నారు. ఇంకా మెయిన్ క్లాస్కి ర్యాపర్ క్లాస్కి డిఫరెన్స్ ఏంటంటే, మెయిన్ క్లాస్ మనం ఫంక్షనాలిటీ లాజిక్ కోసం వాడతాము, ర్యాపర్ క్లాస్ ఓన్లీ స్ట్రక్చర్ని డిఫైన్ చేసుకునే దానికి వాడతాం. కాన్సెప్ట్ వచ్చేసి క్లాస్ ఒకటే, మనం ఎక్కడ ప్లేస్ చేస్తామో దాన్ని మన ఇష్టం వచ్చిన ప్లేస్తో పిలుస్తాం, అంటే మన నేమ్తో పిలుచుకుంటాం. సో మనం గుర్తుపెట్టుకోవాల్సింది, ఈ క్లాస్ అన్నా లేకపోతే ఈ D2O అన్నా, సో దాన్ని డేటా ట్రాన్స్ఫర్ ఆబ్జెక్ట్ అనేసి పిలుచున్నారు. సో దీనికి ఎందుకు యూస్ చేస్తారంటే, మోర్ దాన్ వన్ డేటా టైప్ ఉన్నప్పుడు దాన్ని హ్యాండిల్ చేసే విధానం కోసం అనేసి దీన్ని వాడున్నాం అనమాట. సో ఇప్పుడు ఫర్ ఎగ్జాంపుల్ మనకి ఇదే రిక్వైర్మెంట్ వచ్చింది, ఒక మెథడ్లో మనకు ఒక అకౌంట్ని అది చెక్ చేసినారా లేదా అనేసి మ్యాప్ చేసి పంపించాలి. సో ఇప్పుడు దీనికి ఎలా చేస్తామంటే, మనకి స్టాండర్డ్ డేటా టైప్ ఏం లేదు కాబట్టి ఒక చిన్న ర్యాపర్ క్లాస్ తీసుకొని దాంట్లో పెట్టున్నాం. సో దీన్ని ర్యాపర్ క్లాస్ అనేసి పిలుస్తాం, లేకపోతే డేటా ట్రాన్స్ఫర్ ఆబ్జెక్ట్ అనేసి పిలుస్తాం. సో ఇప్పుడున్న మన కండిషన్స్ ఏందో వచ్చేసి, సో ఇప్పుడు మనకు ఉండేది లైట్నింగ్ కాంపోనెంట్ ఉంది, ఆ తర్వాత జావా స్క్రిప్ట్ కంట్రోలర్ ఉంది, నెక్స్ట్ అపెక్స్ కంట్రోలర్ ఉంది, అపెక్స్ కంట్రోలర్ సర్వీస్ అనేసి ఉంది, అపెక్స్ యూటిలిటీస్ అనేసి ఉంది. సో దీని మెయిన్ పర్పస్ వచ్చేసి, అంటే ఈ విధంగా ప్రతి కాంపోనెంట్ను ఇదే విధంగా ఎందుకు డిజైన్ చేయాలి అనేసి. సో మనం ఇంతవరకు ఏం రాస్తున్నామంటే, మనం ఒక అపెక్స్ క్లాస్ తీసుకొని డైరెక్ట్ దాంట్లోనే లాజిక్ రాసేస్తున్నాం. సో ఇప్పుడు ఇండస్ట్రీ బెస్ట్ ప్రాక్టీసెస్ ఎలా ఉంటుందంటే, అపెక్స్ కంట్రోలర్ క్లాస్ అనేసి ఒకటి ఉంటుంది, ఆ కంట్రోలర్ క్లాస్కి సర్వీస్ క్లాస్ అనేసి ఇంకోటి ఉంటుంది. ఆ సర్వీస్ క్లాస్లో వీలైతే అపెక్స్ యూటిలిటీస్ నుంచి మెథడ్స్ తెచ్చుకుంటాం, లేకపోతే ఇక్కడే మెథడ్స్ ఉంటాయి. సో మేబీ దీంట్లో ఉన్న ఒక క్లాస్ తీసుకుని సో ఇప్పుడు మనకి ఇది ఒక క్లాస్ ఉంది. సో ఈ క్లాస్ లోపల గెట్ బోర్డ్స్ అనేసి ఒక మెథడ్ ఉంది.
ఆ తర్వాత ఈ మెథడ్ లోపల మనం డేటా అనేది రాస్తున్నాం. సో ఇప్పుడు మన ప్యాటర్న్ ఏం చెప్తుందంటే ఈ ఏ లాజిక్, సో ఇప్పుడు ఈ మెథడ్లో లాజిక్ అనేది ఏం రాయకూడదు, దీనికి సపోర్టివ్గా ఇంకొక క్లాస్ క్రియేట్ చేసుకొని ఆ క్లాస్కి, సో ఈ మెయిన్ క్లాస్కి కంట్రోలర్ అనేసి, దీనికి సపోర్ట్ చేసే క్లాస్కి సర్వీస్ క్లాస్ అనేసి, ఆ తర్వాత యూటిలిటీస్ అనేసి ఒక అన్ని కామన్గా యూజ్ చేసే మెథడ్స్ అన్ని దాంట్లో ఉంటాయి. సో ఆ 3 క్లాసెస్ అనేది సో మనకు మ్యాండేటరీగా తీసుకోవాలి. సో ఈ అపెక్స్ యూటిలిటీస్ అనేసి మేబీ నీడ్ ఉండొచ్చు, నీడ్ ఉండకపోవచ్చు ప్రతిసారి. కాకుంటే అపెక్స్ కంట్రోలర్, అపెక్స్ సర్వీస్ కంట్రోలర్ ప్రతి లైట్నింగ్ కాంపోనెంట్కి ఇవి మ్యాండేటరీగా క్రియేట్ చేయాలి. సో మన జావా స్క్రిప్ట్ నుంచి ఈ అపెక్స్ కంట్రోలర్ని కాల్ చేసినప్పుడు సో మనం ఓన్లీ దీన్ని మాత్రమే కాల్ చేస్తాం, అపెక్స్ సర్వీస్ కంట్రోలర్స్ అనే దాన్ని కాల్ చేయం. సో మనం యూజ్ చేసేది దీంట్లో ఫస్ట్ ఈ అపెక్స్ కంట్రోలర్లో మనం డిటిఓ అనే దాన్ని డిక్లేర్ చేస్తాం. సో ఫర్ ఎగ్జాంపుల్ మనకి ఇదే క్లాస్ తీసుకుంటే ఇక్కడ మనకి లిస్ట్ ఆఫ్ బోర్డ్స్ అనేసి తీసుకుంటున్నాం. సో ఇప్పుడు లిస్ట్ ఆఫ్ బోర్డ్స్ని దీనికి ఒక డిటిఓ రాయాలి. పబ్లిక్ క్లాస్ ఇన్పుట్ డిటిఓ. రామ్, మనకి మామూలుగా స్టాండర్డ్ ఆబ్జెక్ట్ అయితే డేటా ట్రాన్స్ఫర్ ఆబ్జెక్ట్ అయితే లేదు, జస్ట్ మనము ర్యాపర్ క్లాస్ ని డిటి వాడతామా? ఆ రావర్ క్లాస్ డిటిఓ అంటాం. ఓకే. సో ఇప్పుడు ఫర్ ఎగ్జాంపుల్ మనం ఏం చేస్తున్నామంటే డిటిఓ లేకుండా ఒక క్లాస్ అనేది, ఒక మెథడ్ అనేది యూజ్ చేసుకుని అండ్ లిస్ట్ ఆఫ్ బోర్డ్స్ అనే దాన్ని రిటర్న్ చేస్తున్నాం. సో మనకి ఫ్యూచర్లో వచ్చిన రిక్వైర్మెంట్ ఏంటంటే ఓకే, సో ఇవి కరెంట్ యూజర్కి మేబీ మార్కెటింగ్ మేనేజర్ అయితే కన్నా ఈ బోర్డ్స్ డిస్ప్లే అవ్వాలి. సో మార్కెటింగ్ మేనేజర్ కాకుండా వేరే యూజర్ అయితే కన్నా సో ఇది డిస్ప్లే కాకూడదు, అంటే ఈ రిజల్ట్స్ అనేది యూ డోంట్ హ్యావ్ పర్మిషన్స్ టు వ్యూ అనేసి దీనికి రావాలన్నమాట. ఓకే. సో ఈ సినారియోలో మనం ఏం చేస్తామంటే డిటిఓ కన్నా లేదు అంటే లేకుండా చేసినప్పుడు సో ఇప్పుడు మనకి ఈ బోర్డ్స్ ఒకదాన్ని రిటర్న్ చేస్తే సరిపోదు, కరెంట్ యూజర్ మార్కెటింగ్ యూజరా కాదా అనేసి రిటర్న్ చేయాలి. సో ఇప్పుడు మనము రిటర్న్ చేసిన డేటా 2 ఉన్నాయి, ఏది లిస్ట్ ఆఫ్ బోర్డ్స్ ఉంది, ఆ తర్వాత కరెంట్ యూజర్ మార్కెటింగ్ మేనేజర్ కాదా అంటే అవునా కాదా అనేసి ఉంది. సో ఇప్పుడు ఈ సిచ్యువేషన్ లో మనం ఏం చేయాలంటే దీనికి డేటా టైప్ అనేది చేంజ్ అయిపోతుంది, రిటర్న్ డేటా టైప్ అనేది. సో అందుకని వీళ్ళు ఏం చేస్తున్నారంటే మ్యాండేటరీగా పబ్లిక్ లిస్ట్ ఆఫ్ సో లిస్ట్ ఆఫ్ బోర్డ్స్ అనేసి ఒక వేరియబుల్, నెక్స్ట్ పబ్లిక్ స్ట్రింగ్ మేబీ యూజర్ రోల్ అనేసి ఒకటి. సో ఇప్పుడు మనకి దీంట్లో ఒక డిటిఓ అనేది క్రియేట్ చేసుకుందాం. సో ఇప్పుడు దీన్ని మ్యాండేటరీగా ఎందుకు పెడుతున్నారంటే ఇంతకు ముందు రాసేటప్పుడే మనం కన్నా ఇక్కడ కన్నా డిటిఓ అనేసి సో దీన్ని కన్నా రిటర్న్ చేసిందంటే సో నెక్స్ట్ మనం దీనికి ఇవ్వాల్సింది సో ఇప్పుడు విత్ డిటిఓకి వితౌట్ డిటిఓకి డిఫరెన్స్ ఎలా ఉంటుంది అంటే మనకి ఏదైనా చేంజెస్ చేసినప్పుడు వితౌట్ డిటిఓ ఉంటే దాన్ని హ్యాండిల్ చేయాలంటే చాలా కష్టంగా ఉంటుంది. సో మనకి చిన్న ఎగ్జాంపుల్, మనం ఫస్ట్లోనే డిటిఓ అన్న దాన్ని క్రియేట్ చేసి సో మనం ఫస్ట్లో డిటిఓ అని క్రియేట్ చేసి లిస్ట్ ఆఫ్ బోర్డ్స్ని పెట్టింటే కన్నా సో ఇప్పుడు మనకి ఇక్కడ రిటర్న్ టైప్ని ఆ తర్వాత ఇక్కడ రిటర్న్ చేసే వాల్యూస్ని
మనం ఏం చేంజ్ చేసిన అవసరం ఉండదు. మనకు కావాల్సింది ఓన్లీ ఈ ర్యాపర్ క్లాస్లో యాడ్ చేసుకుంటా దాన్ని డేటా మాడిఫికేషన్స్ అనేది చేస్తూ ఉంటే సరిపోతుంది. ఇన్ కేస్ దీని మీద డిపెండ్ అయ్యే మెథడ్స్ ఏదైనా ఉన్నా కూడా దానికి మనం వేరియబుల్స్ని చేంజ్ చేసిన అవసరం ఉండదు. సో ఫర్ ఎగ్జాంపుల్ ఫ్యూచర్లో దీనికి ఇంకొక రిక్వైర్మెంట్ ఏదైనా వచ్చింది, సో ఇంకో దాన్ని ఏదన్నా పంపించాలి, అప్పుడు ఇంకొక వేరియబుల్ డిక్లేర్ చేసుకొని సో ఆ వేరియబుల్ హెల్ప్ తీసుకొని ఇప్పుడు డేటా అనేది ట్రాన్స్ఫర్ చేస్తాం. సో ఇప్పుడు ఇంతకు ముందు దానికి ఇప్పుడు డిఫరెన్స్ ఏంటంటే ఇక్కడ లిస్ట్ ఆఫ్ ఆబ్జెక్ట్స్ పెట్టినప్పుడు మనకు కంప్లీట్గా డేటా టైప్ అనేది చేంజ్ చేయాల్సి వచ్చింది. సో లిస్ట్ ఆఫ్ బోర్డ్స్ పెట్టినప్పుడు సో ఇన్ కేస్ ఇన్పుట్ D2O అనేసి ఒక D2O పెడితే అంటే ఒక ర్యాపర్ క్లాస్ పెడితే సో మనం ఇక్కడ ఏం చేంజ్ చేయకుండా సో వీటిలో మన డేటా యాడ్ చేసుకుంటా లేకపోతే రిమూవ్ చేసుకుంటా ఇలా ఉన్నప్పుడు సో మనకి రిటర్న్ టైప్ అనేది ఇక్కడ రిటర్న్ చేసే వాల్యూ అనేది మనం చేంజ్ చేసిన అవసరం లేదు. మధ్యలో ఇక్కడ ఏదైనా లాజిక్ కావాలంటే ఆ లాజిక్ అనే దాన్ని మాత్రం మనం యాడ్ చేసుకుంటూ వస్తాం. సో దీంట్లో ఎవరికైనా ఏదైనా కన్ఫ్యూజన్ ఉందా? రామ్ అర్థమైందా D2O ఎందుకు యూజ్ చేస్తాము ప్రతిదానికి మ్యాండేటరీగా అనేసి? అంటే ఇప్పుడు ఇక్కడ పబ్లిక్ స్టాటిక్ ఇన్పుట్ రిటర్న్ చేసేది ఇన్పుట్ D2O అని ఉంది కదా, సో ఈ వాల్యూస్ మొత్తం వచ్చేస్తాయి ఇక్కడ రిటర్న్ రిజల్ట్స్ లో. ఈ వాల్యూస్ మొత్తం వచ్చేస్తాయా అంటే దాని మీనింగ్? ఇప్పుడు సపరేట్ క్లాస్ తీసుకున్నాం కదా ఇన్పుట్ D2O అని, సో దీని స్ట్రక్చర్ మొత్తం వస్తుంది, దీనికి దేనికైతే వాల్యూస్ ఇస్తామో ఆ వాల్యూస్ అనేది రిటర్న్ చేస్తుంది. ఓకే ఓకే రెడీ క్లియర్. ఓకే సో మేబీ అడుగు. అది సేమ్ పాయింట్ అక్కడ డివైస్ సెట్ చేస్తాం, ఆ రిజల్ట్స్ ని ఆ వేరియబుల్ ఇది సెపరేట్ ఈ యొక్క వాల్యూస్ ఎలా రిటర్న్ అవుతాయి దీంట్లో వాల్యూస్ ఏమన్నా ఇస్తే దీంట్లో వాల్యూస్ ఇస్తే అక్కడ ఎలా రిటర్న్ అవుతాయి అన్న సార్? ఓకే సో ఫర్ ఎగ్జాంపుల్ దీంట్లో వాల్యూస్ ఇస్తే అక్కడ ఎందుకు రిటర్న్ అవుతాయి అనేసి. ఎలా రిటర్న్ అవుతాయి? సో ఇప్పుడు దీనికి ఎలా రిటర్న్ అవుతాయి అంటే ఇది ఒక వేరియబుల్లో. సో ఫర్ ఎగ్జాంపుల్ దీనికి చేయక ముందు ఫస్ట్ ఇక్కడ లిస్ట్ ఆఫ్ ఆబ్జెక్ట్స్ అనేది ఇస్తున్నామా, సో లిస్ట్ ఆఫ్ ఆబ్జెక్ట్స్కి డేటా ఎక్కడ ఇస్తున్నాం ఇక్కడ ఇస్తున్నాము, ఆ తర్వాత రిటర్న్ అని ఇస్తే కన్నా లిస్ట్ ఆఫ్ ఆబ్జెక్ట్స్ రిటర్న్ అవుతాయి. సేమ్ అదే విధంగా దీనికి లిస్ట్ ఆఫ్ రిజల్ట్స్ అనేది సో రిటర్న్ D2Oగా ఒకటి తీసుకున్నాం. సో ఇప్పుడు దీనికి ఏం చేస్తున్నామంటే దీనికి ఈ మిడిల్లో డేటా ఎక్కడో చోట ఇస్తాము, మన డేటా ఇస్తే కానీ అక్కడ రిటర్న్ అవుతుంది. డేటా ఇవ్వకపోతే ఓన్లీ ఈ స్ట్రక్చర్లో ఈ డిఫాల్ట్ వాల్యూస్ ఏమైనా ఉంటే కానీ ఆ డిఫాల్ట్ వాల్యూస్ రిటర్న్ అవుతాయి. ఇప్పుడు లిస్ట్ అయితే ఈ లిస్ట్ యాడ్ చేస్తావు, ఈ లిస్ట్ కాబట్టి లిస్ట్ ఈ కొరీ అంత ఒక లిస్ట్ లో యాడ్ చేసి ఆ లిస్ట్ ని ఓకే లిస్ట్ లో రిటర్న్ చేస్తావు. క్లాస్ కి ఎలా యాడ్ చేస్తావు? సో ఇప్పుడు క్లాస్కి ఎలా యాడ్ చేస్తామంటే సో ఫస్ట్ థింగ్ దీని పర్పస్ వచ్చేసి అర్థమైందా? ఓకే సో దీనికి క్లాస్కి ఎలా యాడ్ చేస్తామంటే ఇప్పుడు ఆబ్జెక్ట్ నేమ్ డాట్ ACC ఇన్ కేస్ అక్కడ అకౌంట్ అయితే మనం అది చెక్ చేయాలా లేదా ఆబ్జెక్ట్ నేమ్ డాట్ చెక్డ్ అనేసి ట్రూ ఆర్ ఫాల్స్ అనేసి. సో ర్యాపర్ క్లాస్ కానీ లేకపోతే వేరే క్లాస్లో ఉన్న వేరియబుల్స్ కానీ నేమ్ ఎలా ఇస్తాం. సో ఫర్ ఎగ్జాంపుల్ ఇదే ఉంది, సో ఈ OBG అనే దాన్ని మనం ఇవ్వాలి డాట్. సో ఇప్పుడు మనం ఇది ఏముంది లిస్ట్ ఆఫ్ బోర్డ్స్ ఈక్వల్ టు OBG. సో ఇక్కడ మనకి ఏదైనా వేరియబుల్స్కి ఇన్పుట్గా ఇవ్వాలంటే క్లాస్ నేమ్ డాట్ వేరియబుల్ నేమ్ అనేసి ఇచ్చి ఆ తర్వాత దానికి వాల్యూస్ అనేది అసైన్ చేస్తాము. సో ఇక్కడ మనం ఎన్ని వాల్యూస్ అయినా యాడ్ చేయొచ్చు, అంటే మనకి ఇక్కడ ఎన్ని ప్రాపర్టీస్ ఉంటాయో వాటికి ప్రతి ఒక్క దానికి వాల్యూస్ అసైన్ చేయొచ్చు. వాల్యూస్ అసైన్ చేస్తే అసైన్ చేసిన వాల్యూ ఉంటుంది, వాల్యూ అసైన్ చేయకపోతే దాంట్లో నల్ అనేసి ఉంటుంది. రామ్ ఓకేనా? ఓకే రెడీ. సో ఇప్పుడు మామూలుగా అయితే కన్నా కొన్ని ప్రాజెక్ట్లో ఉన్న వాళ్ళ స్టాండర్డ్స్ని బేస్ చేసుకొని వాళ్ళ ఈ టర్మ్స్ అండ్ కండిషన్స్ అనేది స్పెసిఫై చేస్తారు. సో కొన్ని ప్రాజెక్ట్స్ వచ్చేసి వాళ్ళు మెయింటైన్ చేయరనమాట, అంటే వాళ్ళ ఇష్టం, అంటే ఏదైనా రిటర్న్ చేసుకోవచ్చు ఏదైనా ఇన్పుట్గా ఇవ్వచ్చు అనేసి. సో ఇప్పుడు మనకి ఎలా ఉంటుంది అంటే ఏదైనా రిటర్న్ చేసి ఏదైనా ఇన్పుట్గా ఇచ్చినప్పుడు ఫ్యూచర్లో దానికి ఏదైనా లాజిక్ యాడ్ చేయాల్సిన వచ్చినప్పుడు చాలా కాంప్లికేటెడ్గా కనిపిస్తుంది. సో మన డేటా టైప్ అంతా చేసి రీవర్క్ అనేది చాలా ఎక్కువ కనిపిస్తుంది.
అందుకని చెప్పేసి వీళ్ళు ఫస్ట్ మెన్షన్ చేసింది, సో ప్రతి దానికి డిటిఓ క్రియేట్ చేయాలి. సో రిటర్న్ టైప్ వచ్చేసి ఒక డిటిఓలో ఉండాలి, సారీ రిటర్న్ టైప్ డిటిఓలో కాదు. సో మనం ఒక డిటిఓ అనేది క్రియేట్ చేసుకోవాలి. ఇది డిటిఓ యొక్క నీడ్ అనమాట. సో ఇప్పుడు డిటిఓ నీడ్ అయిపోయిన తర్వాత ఎవరిని ఏదైనా చెప్తాను. ఓకే, సో ఇది ఫస్ట్ టైం అంటే మనకి డిటిఓ యొక్క నీడ్ ఎందుకు ఉంది అనేసి. సో నెక్స్ట్ డిటిఓ యొక్క నీడ్ అర్థమైన తర్వాత నెక్స్ట్ ఈ డిటిఓని ఎలా యూజ్ చేసుకోవాలి, ప్లస్ దీనికి ఉన్న రిమైనింగ్ టర్మ్స్ అండ్ కండిషన్స్ వచ్చేసి, సో ఇప్పుడు మనకున్న కాంపోనెంట్స్ లైట్నింగ్ కాంపోనెంట్ అనేసి ఒకటి, జావా స్క్రిప్ట్ కంట్రోలర్, ఆ తర్వాత అపెక్స్ కంట్రోలర్, నెక్స్ట్ అపెక్స్ కంట్రోలర్ సర్వీస్. మేబీ దీన్ని కూడా మనం ఎలా చెప్తామంటే, సో ఇక్కడ బోర్డ్ సెర్చ్ రిజల్ట్స్ అనేది ఉంది, నెక్స్ట్ ఇక్కడ గెట్ బోర్డ్స్ అనేసి ఉంది. సో గెట్ బోర్డ్స్ లో మనము డేటా మొత్తంని ఇక్కడే ఇటరేట్ చేసి ఇక్కడే లాజిక్ రాస్తున్నాం. సో దీంట్లో లాజిక్ రాకుండా ఒక సర్వీస్ క్లాస్ అనేది క్రియేట్ చేసి సో మనం ఇక్కడైతే ఏదైతే లాజిక్ రాయాలనుకుంటున్నామో ఆ లాజిక్ మొత్తాన్ని ఇక్కడ మనం ఇంప్లిమెంట్ చేయాలి. సో దీనివల్ల మెయిన్ అంటే సపరేట్ గా లాజిక్ ఎందుకు రాస్తున్నారు అని అంటే, మనం ఇక్కడ చేయాల్సింది ఓన్లీ రిజల్ట్స్ అని ఇచ్చేసి ఈ మెథడ్ ని కాల్ చేయాలి. దీనికి ఇన్పుట్ వచ్చేసి డాట్. ఓకే, సో ఇప్పుడు మనం ఏం చేస్తున్నామంటే ఒక డిటిఓ యొక్క నీడ్ ఎంతో చూస్తున్నాం. సో ఇప్పుడు నెక్స్ట్ మనం చూసేది రిటర్న్ కి ఒక డిటిఓ, ఇన్పుట్ కి ఒక డిటిఓ సపరేట్ గా తీసుకుంటున్నాం. సో మనకి ఇప్పుడు ఇన్పుట్ డిటిఓలో ఇంతకు ముందు ఇక్కడ మనం చేస్తున్న పారామీటర్ వచ్చేసి ఓన్లీ బోట్ ఐడి మాత్రమే మనం పాస్ చేస్తున్నాం. సో ఇప్పుడు బోట్ ఐడి కాకుండా రిమైనింగ్ ఏదైనా పారామీటర్స్ ఫ్యూచర్ లో పాస్ చేసేదానికి నీడ్ అనేది రావచ్చు. సో అందుకని చెప్పేసి ఇన్పుట్ లో కూడా సేమ్ ఇదే స్ట్రక్చర్ అనేది ఫాలో అవుతాం. పబ్లిక్ స్ట్రింగ్ బోట్ ఐడి. సో ఇన్పుట్ ఇన్ఫో రిటర్న్ చేయాల్సింది రిటర్న్ డిటిఓ. సో ఇది ఎక్కడ ఉంది అంటే మనకి బోర్డ్ సెర్చ్ రిజల్ట్స్ అనే దాంట్లో ఈ స్ట్రక్చర్ అనేది ఉంది. సో బోర్డ్ సెర్చ్ రిజల్ట్స్ డాట్ ఇది సో ఇప్పుడు మనం ఏం చేస్తున్నామంటే ఈ లాజిక్ తీసేసి ఈ లాజిక్ దీంట్లో రాయకుండా సర్వీస్ క్లాస్ అనే దాంట్లో రాయాలనేసి మనం ఒక స్ట్రక్చర్ అనే దాన్ని డిఫైన్ చేసుకుంటున్నాం. సో ఇప్పుడు మనం ఏ కాంపోనెంట్స్ తీసుకున్నా మినిమం 2 క్లాసులు ఉండాలి. సో అది ఒక సింగిల్ ఎస్ఓక్యూఎల్ క్వరీ అయినా లేకపోతే కాంప్లెక్స్ లాజిక్ అయినా కూడా సో మనకు కంపల్సరీగా ఈ 2 అనేది ఉండాలి. ఫస్ట్ కంట్రోలర్ క్లాస్ అనేది, ఆ తర్వాత సర్వీస్ క్లాస్ అనేసి ఇవి 2 ఉండాలి. సో ఇప్పుడు ఈ కంట్రోలర్ క్లాస్లో ఇన్పుట్ అనేది మ్యాండేటరీగా స్ట్రింగ్ ఉండాలి.
సో నెక్స్ట్ ఏం చేస్తామంటే ఈ మెథడ్ ని మనం కాల్ చేసి దీంట్లోకి రిజల్ట్స్ అనేది తెచ్చుకుంటాం. సో ఇప్పుడు మనం కాల్ చేయాల్సిన మెథడ్ సర్వీస్ క్లాస్ డాట్ గెట్ బోర్డ్స్. సో దీనికి మనము ఇన్పుట్ గా డేటా ఇవ్వాలి. సో దీనికి మనం ఇన్పుట్ గా డేటా ఇచ్చే ఫార్మాట్ వచ్చేసి ఇది. సో మనం ఈ కంప్లీట్ లాజిక్ తీసుకుని సో ఇప్పుడు ఈ మెథడ్ లో పెట్టాలి. సో ఇప్పుడు ఏమైంది, బోర్డ్ టైప్ ఐడి అనేసి ఉంది. సో ఇప్పుడు మనకు బోర్డ్ టైప్ ఐడి దేంట్లో ఉంది, ఈ ఇన్ఫో డాట్ స్ట్రింగ్ బోర్డ్ టైప్ ఐడి ఈక్వల్ టు info dot boat id. సో ఇప్పుడు మనం ఏం చేస్తున్నామంటే ఓన్లీ కంట్రోలర్లో మన లాజిక్ ఏం రాయకుండా సో ఈ బోట్ సెర్చ్ రిజల్ట్స్ సర్వీస్ అనే ఒక మెథడ్ని క్రియేట్ చేసి ఒక క్లాస్ని క్రియేట్ చేసి దాంట్లో సేమ్ ఇక్కడ మనకున్న నేమ్తోనే ఇంకొక మెథడ్ క్రియేట్ చేసి దానికి ఇన్పుట్గా పారామీటర్స్ ఇస్తున్నాం. సో ఈ ఇన్పుట్కి పారామీటర్ ఇచ్చేటప్పుడు కూడా మనం సేమ్ ఇంతకుముందు ఎలా అయితే డిటిఓ ఫార్మాట్ అనేది ఫాలో అయినామో ఇక్కడ కూడా డిటిఓ ఫార్మాట్ అనేది ఫాలో అయ్యాం. దీనికి మెయిన్ రీజన్ మేబీ నెక్స్ట్ నుంచి మనకి ఏదైనా ఫ్రంట్ ఎండ్లో ఎక్స్ట్రా వాల్యూస్ కావాల్సి వచ్చినప్పుడు ఆ ఫ్రంట్ ఎండ్లో నుంచి వచ్చిన వాల్యూస్ని దీనికి పాస్ చేయడానికి యూజ్ చేస్తారు. సో ఇప్పుడు ఏమవుతుందంటే లైక్ ఇప్పుడు మనకు రిటర్న్ చేసేటప్పుడు 1 by 1 ఎలా అయితే యాడ్ అవుతుందో సో మనకి ఇన్పుట్గా తీసుకునేటప్పుడు 1 by 1 వాల్యూస్ అనేది యాడ్ అవ్వాల్సి వస్తుంది. సో అటువంటి సిచ్యువేషన్లో మనకి ప్రతి క్లాస్కి ఇప్పుడు 2 మ్యాండేటరీ, ఒకటి రిటర్న్ డిటిఓ అనేది మ్యాండేటరీ, ఇంకోటి ఇన్పుట్ డిటిఓ అనేది మ్యాండేటరీ. సో ఇన్ కేస్ మన మెథడ్కి అసలు ఏ డేటా ఇన్పుట్గా అవసరం లేకపోయినా కూడా దీనికి కంపల్సరీగా డిటిఓ ఫార్మాట్లో ఒక ఇన్పుట్ అనేది ఇవ్వాలి. సో ఎందుకంటే ఈరోజు మనకి దాని నీడ్ అనేది లేకపోయినా కానీ ఫ్యూచర్లో ఒక వాల్యూ అనేది అసైన్ అవుతుంది. సో ఈవెన్ ఫర్ నల్కి కూడా అంటే ఏం లేని దానికి కూడా ఒక డిటిఓ అనేది ఇన్పుట్ డిటిఓ అనే దాన్ని ఇవ్వాలి. ఇక్కడ వాల్యూ స్ట్రింగ్ వాల్యూని క్లాస్ క్రియేట్ చేసి ఆ యొక్క మెథడ్ ద్వారా వేరే క్లాస్. సో మనం ఇంకా అక్కడి నుంచి తెచ్చిన వాల్యూస్ని పంపించలేదు, మనం ఆడ స్ట్రింగ్ ఉండాలి అని చెప్పేసి చెప్తున్నాం, ప్లస్ దానికి ఒక డిటిఓ ఫార్మాట్ ఉండాలనేసి చెప్తున్నాం. సో నెక్స్ట్ కమ్యూనికేషన్ అనేది చూద్దాం. సో ఇప్పుడు ఎలా ఉంటుందంటే ప్రతి మెథడ్కి సో ఇక్కడ బోట్ ఐడి ఎలాగైతే స్ట్రింగ్ అనేది ఇన్పుట్గా ఇచ్చున్నామో రిటర్న్ టైప్ అనేది కూడా ఒక స్ట్రింగ్ అనే ఇన్పుట్గా ఇస్తాం. స్ట్రింగ్ రిటర్న్ రిజల్ట్స్ ఈక్వల్ టు JSON డాట్ serialize. సో ఇప్పుడు మనకి ఇక్కడ ఏమి ఇస్తామంటే రిజల్ట్స్ అనే దాన్ని ఇచ్చి సో ఇప్పుడు మనం చేసిన డిఫరెన్స్ ఏంటంటే
ఫస్ట్ థింగ్ మనం ఇక్కడ D2O అనే దాన్ని రిటర్న్ చేస్తున్నాం. సెకండ్ ఏం చేస్తున్నాం అంటే DTOని స్ట్రింగ్ గా కన్వర్ట్ చేసి ఆ తర్వాత రిటర్న్ చేస్తున్నాం. డిఫరెన్స్ అర్థమైందా? సో ఇంతకుముందు మనం ఏం చేస్తున్నాం అంటే రిటర్న్ DTO అనే దాన్ని రిటర్న్ చేస్తున్నాం. ఈసారి ఏం చేస్తున్నాం అంటే స్ట్రింగ్ అనే దాన్ని రిటర్న్ చేస్తున్నాం. సో ఇంతకుముందు ఇప్పుడు చేసిన వాల్యూ సేమ్ అనమాట. సో వాల్యూ సేమ్ అంటే కన్నా ఇంతకుముందు చేస్తుంటది రిటర్న్ DTOని. ఇప్పుడు ఏం చేస్తున్నాం అంటే రిటర్న్ DTOని స్ట్రింగ్ గా కన్వర్ట్ చేసి రిటర్న్ చేస్తున్నాం. సో రిటర్న్ DTOని స్ట్రింగ్ గా చేసి కన్వర్ట్ చేసేందుకు మెయిన్ పర్పస్ వచ్చేసి సో ఈ కమ్యూనికేషన్ అనేది ఇన్ ది ఫార్మ్ ఆఫ్ ఆబ్జెక్ట్స్ గా ఉండడం కన్నా ఇన్ ది ఫార్మ్ ఆఫ్ JSON లో ఉంటే కన్నా అది చాలా ఈజీగా ఉంటుంది. సో మనకి ఈజీగా మ్యానిపులేట్ చేసాను కదా, ఆ ట్రాన్స్ఫర్ అనే దానికి ఈజీగా ఉంటుంది. సో ఇప్పుడు మన కండిషన్స్ వచ్చేసి మన మెథడ్ అనేది మ్యాండేటరీగా స్ట్రింగ్ ని రిటర్న్ చేయాలి. ఈవెన్ మనకి ఏది రిటర్న్ అవసరం లేదు. ఇప్పుడు ఫర్ ఎగ్జాంపుల్ ఏదో అప్డేట్ చేయాలి, జస్ట్ ఆ ఇన్ఫర్మేషన్ చాలు. సో అయినా కూడా మన స్ట్రింగ్ ని చేస్తాము. ఎందుకంటే అప్డేట్ చేసిన తర్వాత సక్సెస్ఫుల్ అప్డేట్ అనేసి సమ్ యూజర్ ఫ్రెండ్లీ మెసేజ్ ఇవ్వడానికి కానీ లేకపోతే ఈ రోజు అనేది ఏ మెసేజ్ ఫ్రంట్ ఎండ్కి అవసరం లేదు, ఫ్యూచర్లో అవసరం అవుతుంది. సో దానికోసం ఏం చేస్తున్నామంటే మనం ప్రతిదానికి స్ట్రింగ్ అనేదాన్ని మ్యాండేటరీగా రిటర్న్ టైప్ తీసుకుంటున్నాం. అలాగే స్ట్రింగ్ అనేది మ్యాండేటరీగా ఇన్పుట్ గా తీసుకుంటున్నాం. సో ఇక్కడ మనకి స్ట్రింగ్ అనేది ఏ విధంగా అయితే DTO ఫార్మాట్ లో అవుట్పుట్ గా రిటర్న్ పంపిస్తున్నామో సేమ్ ఇక్కడ స్ట్రింగ్ అనేది ఈ DTO ఫార్మాట్ లో ఇన్పుట్ DTO ఫార్మాట్ లో మనము సెండ్ చేయాలి దీనికి. సో ఇప్పుడు ఎలా వస్తుందంటే దీని జావా స్క్రిప్ట్ కంట్రోలర్కి వెళ్ళి mode search results. సో ఇప్పుడు మనకి దీనికి డేటా ఏ విధంగా సెట్ చేస్తామంటే జస్ట్ యాక్షన్ డాట్ సెట్ పారామీటర్స్ లో దీనికి బోట్ ఐడి ఇచ్చేసి డైరెక్ట్ సెట్ చేస్తున్నాం. సో ఇప్పుడు ఫర్ ఎగ్జాంపుల్ దీనికి ఇంకొక 2 టైప్స్ ఉంటే కన్నా ఇంకో పారామీటర్ యాడ్ చేసి సెండ్ చేస్తాం. సో కానీ దీంట్లో ఎలా సెండ్ చేస్తామంటే నేను ఒక ఎగ్జాంపుల్ తీస్తాను. సో ఇప్పుడు మనం ఎలా సెండ్ చేస్తున్నామంటే డైరెక్ట్ ఒక మెథడ్ కి పారామీటర్స్ సెండ్ చేస్తున్నాం. సో ఇప్పుడు దీనికి ఏం చేస్తున్నామంటే ఇన్పుట్ DTO అనేసి ఒక ఆబ్జెక్ట్ అనే దాన్ని క్రియేట్ చేస్తున్నాం. సో ఈ ఆబ్జెక్ట్స్ కి మనం వాల్యూస్ ఇచ్చేటప్పుడు ఏదైతే పారామీటర్స్ ఉన్నాయో సో ఆ పారామీటర్స్ ఇచ్చి సేమ్ బోట్ ఐడి X అనేసి ఇక్కడ ఇస్తాం. ఇన్ కేస్ దీనికి ఇదే కాకుండా ఇంకొక వాల్యూ కూడా ఉంటే సో ఇక్కడ మనం వాల్యూ అనేది ఏమి ఇవ్వలేదు, పబ్లిక్ స్ట్రింగ్ టెస్ట్ వేరియబుల్ అనేసి సో ఇప్పుడు మనం ఇవ్వాల్సింది ఇక్కడ బోట్ ఐడి అనేసి సో దీనికి బోట్ ఐడి అనే దానికి వాల్యూ ఇస్తున్నాం. నెక్స్ట్ టెస్ట్ వేరియబుల్ అనేసి ఇంకోటి క్రియేట్ చేస్తున్నాం.